ก็ดูแลสุขภาพเน่อป้อเน่อ ครับ ขอหื้อพระอาจ๋ารย์กั๋นนะเน่อ อันป้อหนานเป๋นห่วงเน่อ ขอหื้อดีมีสุขครับ อย่าได้เจ็บได้เป๋น อย่ามีโรคภัยเบียดเบียนครับ สาธุโยมป้อ อนุโมทนา สาธุ ครับ ไหว้สาก๋ำลังใจ๋ต้านพระอาจ๋ารย์นะครับเน่อ คือเป๋นร่มโพธิ์ร่มไทรต่อไปครับ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญนะ ครับ สาธุนะ ป้อหนานประเสริฐ บ้านนาแดงนาน้อย อำเภอนาน้อย จังหวัดน่านนะ ฟังตางเมืองน่าน ตวยได้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โทรเข้ามาชื่นชมยินดี บอกแจ้งสัญญาณ โอ้ อนุโมทนาบุญแต๊ๆ โทรเข้ามาเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจ๋ารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย เจ้า แม่อยู่อำเภอลี้ แม่หลวงบ้านบวกเจ้า สาธุ แม่หลวงบ้านบวก อำเภอลี้ จังหวัดละปูนเนาะแม่เนาะ เจ้า เจ้า อันวันนี้สัญญาณเป๋นใดพ่องแม่ เออ ฟังแล้วก็ม่วนใจ๋ ฟังแล้วม่วนอกม่วนใจ๋เนาะแม่เนาะ น่ะ ใจ๋ ฟังกู้ต๋นกู้องค์นะ โอ้ ดีแต๊ๆ แม่ นั่น เพราะว่า เจ้า กู้ต๋นกู้องค์เปิ้นก็เอาความฮู้ด้านนั้นด้านนี้มาหื้อเฮาเนาะแม่เนาะ น่ะ เจ้า โอ้ อนุโมทนาบุญเนาะแม่หลวง เนาะ สาธุโยมแม่ อนุโมทนาบุญเนาะแม่หลวงเน่อ เจ้า สาธุ สาธุ โอ้ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา ไหว้สาเจ้า สาธุ แม่หลวงบ้านบวก นะ อำเภอลี้ จังหวัดละปูน โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น นะ เรียนเชิญเจริญพรเนาะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาครับ ท่านอาจ๋ารย์ครับ สาธุ อันคุณโยมป้อแนะนำตั๋วหน้อย โอ้ย วินสันขี้เหล็ก หัวเป้าจังหายเน่อ สาธุ จ๋ำได้ ตี้จริงจ๋ำได้ แต่ใค่หื้อแนะนำตั๋ว ครับ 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 อันสัญญาณ ชัดเจนดีครับ ชัดเจนเนาะป้อเนาะ ชัดเจนดี ตึงเสียง ตึงในก๋านบรรยายอะ โอ้ อนุโมทนาบุญเน่อ ม่วน ม่วนเลย ม่วนเลยเนาะป้อเนาะ ฟังแล้วม่วนเนาะ ม่วนเลย ครับ บรรยายชัดเจนเนี่ย โอ้ อนุโมทนาบุญโยมป้อนะ ครับ ครับ สาธุ อนุโมทนาเน่อ ครับ ติดต๋ามตลอดเน่อ อาจ๋ารย์เน่อ โอ้ จื้นใจ๋ จื้นใจ๋ป้อ จื้นใจ๋ ครับ ครับ สาธุนะ ป้อวินนะ เวียงป่าเป้า เจียงฮาย โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาเช็คสัญญาณเสียงว่าชัดเจนดี ติดต๋ามฮับฟังแล้วก็ม่วนอกม่วนใจ๋ ชัดถ้อยชัดคำนะ ม่วนใจ๋กั๋นนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า สา สาธุ อันคุณโยม เจ้า แนะนำตั๋วหน้อย อันแม่ลี่พระโทษนะเจ้า สาธุนะ ตี้จริงจ๋ำเสียงได้ แต่ใค่หื้อแนะนำตั๋ว เจ้า เจ้า ก็จะได้ฮู้จักกั๋น สัญญาณเป๋นอย่างใดพ่องโยมแม่ สัญญาณชัดเจนดีนะเจ้า โอ้ สาธุ อนุโมทนาบุญ ชัดเจนดีเจ้า ฟังรายก๋านอาจ๋ารย์มาอู้มาเล่ามา ได้นี่ม่วนดีเน่อ แม่ฟังนะ ฟังแล้วม่วนอกม่วนใจ๋เนาะแม่เนาะ ม่วนใจ๋สบายใจ๋เจ้า สุขใจ๋สบายใจ๋ สุขใจ๋ ธรรมะมาใจ๊กับในชีวิตทุกวันนี้ได้นะ โอ้ ดี ดีโยมแม่ ดี เจ้า เจ้า อย่างอาจ๋ารย์ว่าเขาต๋ามเตียนต๋ามอย่างนั้นเนาะ แม่นละ สมัยบ่าเดี่ยวเปิ้นบ่ใจ๊เตียนกั๋น คือก็เอาหลอดไฟกาอย่างไปตางแหเนาะ เออ แม่นละ เพราะว่า เจ้า ไฟ เปิ้นใจ๊ไฟอันกระแสหลักไฟ 220 หลอดไฟอย่างไฟก็ เจ้า เอาไปตานอย่างเงี้ยเนาะ มันก็ดีนะ เจ้า ช่วงนี้มันเป๋นช่วงโควิดเนาะอาจ๋ารย์เนาะ ก็ ช่วงอันเข้าพรรษาบ่ได้ไปทำบุญตี้ไหนน่ะ ปี๋แล้วปี๋ก่อนอีแม่ไป ขึ้นไปทำบุญตี้อาจ๋ารย์วรรณชัยบนดอยปู้นน่ะ โอ้ ดี ปี๋นี้เลยเงียบเหงาไปเลยเนาะ นะ เจ้า เอาหลอดไฟเนี่ยไปตานกับเปิ้นเนี่ยค่ะ ไปเจ้า อาจ๋ารย์วรรณชัย ไปไหน แม่นละ อยู่เยียะกั๋นเนี่ย เก็บไว้ก่อน เก็บไว้ก่อน เจ้า เดี๋ยวก้อยเอามา เจ้า ตานวันหลัง ถ้ามาปะ มาปบกั๋น เจ้า มันต้องมีสักวันน่ะ พาไปเนาะ โอ้ เจ้า อนุโมทนาบุญ เอาอย่างอยู่ตวยเนี่ยค่ะ สิ่งทางการอย่างเนี้ยค่ะ พระครู โอ้ นะ ดีโยมแม่ดี เจ้า นะ เอาไปประพฤติปฏิบัติเนาะแม่เนาะ เจ้า นะ แต่บ่ได้กู้ข้อเนาะ บ่ได้ โอ้ สุดยอดแล้วนะ ได้เป๋นบางข้อบางอันเนาะ นะ เจ้า ดี ทำบ่ได้เสี้ยงเต๊อะอาจ๋ารย์ แม่นนะ อันนี้จัดดีละ เจ้า โยมแม่จัดดีละ เออ เจ้า หื้อก๋ำลังใจ๋โยมแม่เน่อ เจ้า ชัดเจนดีนะเจ้า ก็ อนุโมทนาบุญโยมแม่ จากบ้านโฮ่ง แม่ลิ บ้านห้วยโทก บ้านโฮ่ง ละปูน โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า พระอาจ๋ารย์ นั่นแม่ตู้บ้านหนองเน่อ อ๋อ สาธุ ได้ฟังแล้วเนาะ กำนี้เนาะ ได้ฟังกับแม่ก็อยู่ละปูนก็อยู่นะ เพราะว่าลูกสาวซื้อให้แล้วมาอ่ะ เออ นี่ก่ะ เพราะมันง่อมโลกมันหมวยอย่างใดนะ นั่นน่ะ อันแม่ว่าอัน โอ้ บ่ม่วนอยู่เป้ ตึงได้ยินอันตี้เจ้าไอ้เนาะ ได้ยินตี้เจ้าตี้พอดีลูกสาวก็ซื้อให้เคียงอีกอะ เออ นี่ก่ะ ได้ไปเลยเนาะ เออ ได้ฟังได้ยิน ได้ฮู้ได้หันกั๋นละกำนี้นะ นะ เจ้า อันฮักษาสุขภาพเน่อแม่เน่อ ดีใจ๋ขนาด เจ้า มาหื้อก๋ำลังใจ๋เน่อ โอ้ ได้ก๋ำลังใจ๋จัดหนักแม่สุบ้านร้อง แต่ต๋อนนี้อยู่ละปูน เจ้า สาธุ เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนาบุญนะ ญาติโยมเรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เหลือแหมประมาณสัก 30 นาทีพุ้นนะ ได้แหมหลายสายเลยทีเดียวนะ ตี้เบอร์ 064-125-4122 โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โทรเข้ามาสอบถามปัญหา โทรเข้ามาเช็คสัญญาณ โทรเข้ามาได้เลย ตี้เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ สาธุ อันโยมแม่แนะนำตั๋วน้อย ส่งไปด้วยเดนเจ้า สาธุ น่ะ สัญญาณชัดเจนดีเนาะโยมแม่เนาะ เจ้า สัญญาณชัดเจนดีเจ้า โอ้ อนุโมทนาบุญเน่อโยมแม่เน่อ ตี้ติดต๋ามฮับฟังกั๋นนะ ติดต๋ามตลอดเน่อเจ้า โอ้ จื้นใจ๋โยมแม่ จื้นใจ๋ อนุโมทนาบุญเน่อ งอมหาคืนสีขาวเจ้า บ่ได้ไปตวยกั๋น เออ เดี๋ยวสักระยะนึ่ง รอมันเคลียร์ รอมันหายก่อน ก็กิ๋นใหญ่ตานหลวงนะเนาะ เจ้า เจ้า สาธุนะโยมแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนาบุญนะครับ โยมแม่เนี่ยก็บอกว่า โอ้ บ่ได้ปะกั๋นเมินนั่นแหละ ก็ง่อมหากั๋นนะ ไปกิ๋นไปตานตี้หั้นตี้นี่ ตั้งแต่โควิดมานี่เนี่ย โอ้ หลายเดือนแล้วนะ บ่ได้ปะได้ปบกั๋น งานอะหยังก็สวดกั๋นเนี่ยไปหมดนะ แต่ว่าเดี๋ยวรอก่อน รอมันคลี่มันคลาย มันตึงมีสักวันนึ่ง ตี้มันจะคลี่คลาย ก้อยมากิ๋นมาตาน กิ๋นใหญ่ตานหลวงเลยก็มีเนาะ นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ สาธุ กราบท่านพระอาจ๋ารย์อยู่เน่อเจ้า สาธุ โยมแม่ สัญญาณเป๋นใดพ่องวันนี้ สัญญาณชัดเจนดีเจ้า ฟังคลื่น 98.75 เนี่ยเจ้า โอ้ อนุโมทนาบุญเนาะ นะ เจ้า ได้สาระประโยชน์นักหลายเน่อท่านพระอาจ๋ารย์ วันนี้ได้มงคล 38 ได้สองข้อเนาะ เจ้า เจ้า โอ้ มันเถิงช่วงโควิดนี่มีธรรมะธรรมโม มาเถิงบ้านเถิงจอง เฮาก็สุขอกสุขใจ๋เนาะ อ๋อ เป๋นมิตรคู่เรือน เป๋นเพื่อนคู่ใจ๋ อยู่ชายคาบ้านเนาะ เจ้า ได้ฟังน้ำฟังธรรมตลอดวันเลยนะเจ้า โอ้ เนี่ยดี ถ้ามีวิทยุมา มีธรรมะนิยมแต๊นะ สาธุเจ้าเด้อ เอาน้ำธรรมคำสอนเนี่ยเป๋นตี้จ้างตี้เปิ้งเด้อเจ้าเด้อ สาธุ อนุโมทนาบุญเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุนะ บ้านโฮ่งนะ ละปูน ศรีเตี้ย บ้านศิลาพรนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เหลือแหมประมาณ 25 นาที ได้แหมหลายสายนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ สาธุ โอ้ อนุโมทนาบุญ อันสัญญาณเป๋นใดพ่องโยมแม่วันนี้ เจ้า ต๋อนหัวทีนั่น ใค่ดับไปจัดเมินน่ะ อ๋อ เจ้า ดับไปเมินเลยเนาะ ดับไปเมินนั่นล่ะ โอ้ เจ้า นะ มา น่าจะเป๋นแต่สถานี จัดดี จัดดีอะเจ้า โอ้ ดีโยมแม่ดีนะ ฝนตกพ่องก่อ บ่มีฝนเจ้า อ๋อ บ่มี บ่ค่อยมีเนาะ ปี๋นี้เนาะ บ่มีอะเจ้า มันก็ตกหนักก็แม่นตก ก็แม่นตก เออ สีท่าจะแล้งกาปี๋นี้นะ ขนาดอะ ขอหื้อมันมีเนาะแม่เนาะ นะ ขอหื้อมันมี มันมา จะได้จุ่มได้เย็นกั๋นเนาะ นะ มันก็คงจะบ่คันกั๋นเนาะ หน้าฝน แม่นละ มันก็ตึงจะมี แต่ว่ามันยังบ่เถิงเวลามันเตื้อ นะ เจ้า อนุโมทนาบุญเนาะโยมแม่เนาะ เจ้า ต้องขอบคุณนักครูบาอาจ๋ารย์ เป๋นก๋ำลังจิตก๋ำลังใจ๋ เป๋นขวัญก๋ำลังใจ๋หื้อประชาชน ญาติโยมตังหลาย โอ้ หานั่นแหละเจ้า อยู่กับธรรมะนี่เจ้า ดีโยมแม่เนี่ย อยู่กับศีลกิ๋นกับธรรมเนาะโยมแม่เนาะ นะ เจ้า สาธุอนุโมทนา เจ้า กราบไหว้สาเจ้า สาธุนะ สายจากลำปางนะ อำเภอเมืองปาน จังหวัดลำปาง โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น อันตี้เบอร์ 064-125-4122 เนาะ เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาครับอาจ๋ารย์ อ๋อ สาธุโยมป้อบุญมี ครับ สัญญาณชัดเจนดีเนาะป้อเนาะ โอ้ สัญญาณ 98 ชัดเจนดีต้าน โอ้ อนุโมทนาบุญโยมป้อติดต๋ามฮับฟังกั๋นเนาะ น่ะ ก็ฟังต้านตั้งแต่ช่วงแรกว่ะ โอ้ อนุโมทนา สาระดี เข้าใจ๋ดีต้าน โอ้ ได้จื้นอกเย็นใจ๋ ครับ แล้วก็อยู่บ้านน่ะต้าน อ๋อ ป้านบ่ได้ไปขายครัวขายของอะหยังเนาะ น่ะ เดี๋ยวเป็นปิดหมู่บ้านอะ อยู่ตี้บ้าน อยู่ตี้จองเนาะ ครับ ปิดหมู่บ้านกักตั๋วโควิดด้วยนะ อันก็ต้องอยู่กับมันหื้อได้เนาะป้อเนาะ ครับ เดี๋ยวหันน้อยมันจึงดีขึ้น สบายๆ ป้อ แม่นละ แม่นละ ทำใจ๋หื้อสบาย อยู่กับมันหื้อได้เนาะ น่ะ ครับ เดี๋ยวหันน้อยมันจึงจะดีเนาะป้อเนาะ หื้อก๋ำลังใจ๋ป้อเนาะ มันมาด้านที่ความได้ด้าน เป๋นก๋ำลังใจ๋หื้อต้านตวยเน่อ อ๋อ ไหว้สา ไหว้สา สาธุนะ สาธุ โยมป้อบุญมีนะ จากงานเจียงใหม่นะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น บอกว่ากักตั๋วอยู่บ้านนำ เดี๋ยวนี้เปิ้นปิดหมู่บ้าน เป๋นโควิดกั๋นหยังกั๋น มันมาได้มันก็ไปได้เนาะ หื้อก๋ำลังใจ๋เปิ้นไปตวยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจารย์ สาธุ โยมแม่แนะนำตั๋วน้อย แม่สายแก้ว วงศ์คำ จากบ้านบวกฟ้า 5 ตำบลนครคีรี อำเภอป่าซาง จังหวัดลำพูนเจ้า โอ้ สาธุ โยมแม่สัญญาณชัดเจนดีเนาะ ชัดเจนดีเจ้า ใสแจ๋วดีเจ้า โอ้ ฟังตี้บ่อหลวง โอ้ แดนดินถิ่นล้านนาเจ้า แดนดินถิ่นล้านนาบ่อหลวงเนาะแม่เนาะ นะ เจ้า โอ้ อนุโมทนาชัดแจ๋วชัดเจน ใจ๋เน่อท่านอาจารย์เน่อ ขออาจารย์อายุมั่นขวัญยืน เป๋นร่มโพธิ์ร่มไทรของแม่ออกศรัทธาไปเมินๆ นะเจ้า โอ้ อนุโมทนาบุญนะโยมแม่ อนุโมทนา สาธุเจ้า ก๋ำลังใจ๋นะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนักเลยโยมแม่ สาธุนะ ไหว้สาเจ้า นะ โยมแม่โทรมาจากป่าซางละปูน มาหื้อศีลหื้อปอนหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น โอ้ จื้นใจ๋ท่านผู้ฟัง นะ เรียนเชิญเจริญพรเนาะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างไรพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วน้อย แม่อยู่ลี้ บ้านแพร่หนองห้าเจ้า โอ้ สาธุ โยมแม่อะหยังเอ่ย แม่สายเจ้า แม่สาย บ้านแพร่หนองห้า เมืองลี้เนาะแม่เนาะ นะ เจ้า อันเป๋นใดพ่องแม่ สัญญาณชัดเจนดีก่อวันนี้ ชัดเจนดีเจ้า โอ้ ฟังแล้วม่วนอกม่วนใจ๋เนาะแม่เนาะ เจ้า อันติดต๋ามฮับฟัง ฟังตลอดเน่อ โอ้ นี่จื้นใจ๋ จื้นใจ๋ ติดต๋ามฮับฟังกั๋นต่อไปเน่อแม่เน่อ เจ้า แม่โทรมันบ่ติด แม่ฟังตลอด โอ้ กำนี้ติดแล้ว เจ้า วันนี้โชคดีเจ้า โอ้ อนุโมทนาบุญแต๊ๆ โยมแม่ เดี๋ยวติดต๋ามฮับฟังกั๋นต่อแถมเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนาบุญนะ ได้ยินได้ฟังเสียงกั๋น ได้ปะได้ปบกั๋นตางอันโทรศัพท์ก็ยังดีกั๋นเนาะ ต้านผู้ฟัง บ่ได้ปะได้ปบกั๋นตั๋วแต๊ ก็เอาตางโทรศัพท์นี่ก่อน เดี๋ยวพออันมันดีมันงามขึ้นมา สดใสไวเยียะขึ้นมา ก็มาปะมาปบกั๋นแถมนะ อันตี้เบอร์ 064-125-4122 เน่อ ต้านผู้ฟังเน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจ้า เจริญพร เจ้า ไหว้สาเจ้า อันสาธุ โยมแม่แนะนำตั๋วหน้อย แม่ฟอง กันทมี บ้านลังกา เวียงป่าเป้าเจ้า โอ้ สาธุ แม่ฟอง กันทมี เจียงฮายเนาะแม่เนาะ เจ้า เจ้า เป๋นใดพ่องโยมแม่ สัญญาณชัดเจนดีก่อ เจ้า ชัดเจนจะดีอะเจ้า โอ้ อนุโมทนา ฟังแล้วจื้นอกเย็นใจ๋เนาะแม่เนาะ เจ้า สบายใจ๋เจ้า ฟัง ได้ฟังกู้วันนะเจ้า โอ้ จื้นใจ๋ จื้นใจ๋ แจ้ง แจ้งมา แจ้งบ่แจ้งมาก็เปิดฟัง เจ้า เปิดฟังเนาะ มันเป๋นเปื้อนเนาะ เป๋นเปื้อนกู้อกกู้ใจ๋เนาะแม่เนาะ นะ เจ้า เจ้า ยังใดก็ติดต๋ามฮับฟังกั๋นต่อไปเนาะแม่เนาะ เจ้า สาธุ อนุโมทนา เจ้า เจ้า สาธุนะ โยมแม่โทรมาจากเจียงฮาย โอ้ เข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋ มาแจ้งสัญญาณนะ โอ้ ชัดเจนดี แล้วก็มีวิทยุเป๋นเปื้อนกู้อกกู้ใจ๋ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าต้าน นี่แม่จันเรือนใส มาดีก๋านเน่อ สาธุ แม่จันสันป่าตองเจียงใหม่ โทรเข้ามาแล้ว อ้าว กดไปมันแต่เจ๊าก่ะได้ พอดีมันมีมาหลายสายโยมแม่ อันสัญญาณเป๋นใดพ่องวันนี้ โอ้ ชัดเจนดี ฟังห้วยตองสักอะ แล้วดีมาตลอดตะคืนมา ฟังชัดเจนดีเจ้า โอ้ ยอดเยี่ยม ยอดเยี่ยม อนุโมทนาบุญกับโยมแม่เน่อ นะ เจ้า โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น บ่ละบ่ลืมกั๋นเนาะแม่เนาะ นะ เจ้า สาธุ อนุโมทนา สาธุ สาธุ นะ เจ้า แม่จันเรือนใสนะ เปิ้นก็เป๋นเจ้าภาพก้าใจ๊จ่าย อันก้ายา พอดีโฮงพยาบาลปราสาทเจียงใหม่เนี่ย มันมียา เปิ้นฮ้องว่านอกบัญชียาหลัก ตี้มาฮักษาโรคเส้นเลือดในสมองตีบ ซึ่งอาตมาภาพเป๋นอยู่นี่เนาะ ทุกอาทิตย์เปิ้นก็จะส่งยามา ส่งยามา ก็มีก้าใจ๊จ่ายอยู่ประมาณ 300 ป๋ายนะ น้อยๆ แม่จันเรือนใสก็ โอ้ ฮับเป๋นเจ้าภาพนะ จะส่งมาทุกอาทิตย์ ทุกอาทิตย์ ต้องอนุโมทนาบุญตวยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาเจ้าต้านอาจ๋ารย์ สาธุ อันโยมแม่แนะนำตั๋วหน้อย แดงขนมเส้นบ้านโฮ่ง อยู่ร้อยแก้วเจ้า โอ้ สาธุนะ สัญญาณเป๋นอย่างไรพ่องคุณโยม ชัดเจนดีเจ้า อ๋อ เจ้า อ๋อ อนุโมทนาบุญ จื้นอกเย็นใจ๋ อ๋อ ไหว้สาเจ้า โอ้ อนุโมทนาบุญ ขนมเส้นลายแก้วอี้เนาะ เจ้า เจ้า โอ้ อนุโมทนาบุญ สาธุ สาธุ เจ้า เจริญพรนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ใผอยู่ต๋ามหมู่นั้นก็ไปอุดหนุนเปิ้นก่ะเนาะ ญาติธรรมเฮาลูกนะฮะ อันพอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้าพระอาจ๋ารย์ สาธุ คุณโยมแนะนำตั๋วหน้อย โยมแม่อยู่บ้านนั้น สันป่าตองนะ บ้านหลวงเจ้า จื้อแม่ศรีสาร บ่ได้โทรหาพระอาจ๋ารย์โน้นแล้วเจ้า อ้าว สาธุ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ อนุโมทนาบุญได้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะ ถ้าโทรเข้ามานี่ได้ก๋ำลังใจ๋ เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนานะ คุณโยมตังน้ำบ่อหลวงสันป่าตอง เจียงใหม่นะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น จะโทรเข้ามาถามปัญหาก็ได้คุณโยม โทรเข้ามาหื้อก๋ำลังใจ๋ โทรเข้ามาเช็คสัญญาณ โทรเข้ามาเนาะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ท่านใดตี้โทรเข้ามาแล้วบ่ติด มีอยู่ประมาณสักแปดสายนะ โทรเข้ามาแล้วค้างอยู่นี่นะฮะ บ่ติด โทรเข้ามาแล้วบ่ได้ฮับ ก็เรียนเชิญเจริญพร โทรเข้ามาใหม่ตี้เบอร์ 064-125-4122 ก็ช่วงนี้อยู่ในบรรยากาศของมงคล 38 ประก๋านนะ อู้เอ่ยกั๋นไปวันนี้สองมงคลนะ ได้อู้ได้เอ่ยหื้อต้านผู้ฟังตังหลายได้ฟังกั๋น เปรียบเทียบเรื่องนั้นเรื่องนี้ อย่างอั้นอย่างอี้นะ ในสองช่วงเวลานะ เพราะว่าช่วงแรกก็อู้มงคลแหมข้อนึ่ง ช่วงตี้สองก็อู้มงคลแหมข้อนึ่งนะ เพื่อหื้อมันจับกับเวล่ำเวลานะ ปอดีมีสายเข้ามาแหมสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร อันโยมแม่โทรมาจากตางใด โทรมาจากบ้านห้วยส้ม น้ำสันป่าตองเจ้า โอ้ สาธุ โยมแม่สัญญาณชัดเจนดีก่อวันนี้ ชัดเจนดีเจ้า โอ้ ฟังแล้วจื้นใจ๋ ชัดเจนดีเนาะ ฟังธรรมะวันนี้เป๋นใดพ่องโยมแม่ ได้เจ้า อะหยังก็ วันนี้มันช่วงโควิดจ้า ไปไหนบ่ได้ เออ นะ อยู่กับบ้านกับจอง ฟังวิทยุกั๋นเนาะแม่เนาะ แม่ฟังตึงวันตึงวันน่ะ นะ เป๋นมิตรคู่เรือน เป๋นเพื่อนคู่ใจ๋อะ เจ้า โอ้ เจ้า ถ้าบ่มีวิทยุนี่น่าจะง่อมเลยนะเนาะ ง่อม บ่ได้ไปไหน เออ แต่อย่างน้อยก็มาผ่อตั๋วผ่อหยัง ผ่อจิตผ่อใจ๋นะ ฟังศีลฟังธรรมไปเนาะแม่เนาะ ก็ไปวัดใหม่ ไปก็ไป เพราะไปบ่ได้ เจ้า อันแม่ไปวัดไป 5 โมงไป เอาหัวไปใส่หยัง ขันโตกหยัง แม่ก็มาแล้ว แม่ มันคนมันหลาย เออ แม่นละ เปิ้นบ่หื้อไปสุม ประชุมชุมนุมกั๋นหยังกั๋น เฮาก็ไปแล้วก็กลับ แม่ถ้าเป๋นโรค แม่ถ้าเป๋นโรคหัวใจ๋เนาะ เนี่ย ถ้าติด ถ้าเป๋นขึ้นมาก็ลำบาก ก็ป้องกั๋นตั๋วเก่าเนาะแม่เนาะ เจ้า ขอพระอาจ๋ารย์ อันอยู่ร่มเย็นเป๋นสุขเน่อเจ้า สาธุโยมแม่ อนุโมทนาบุญเน่อแม่เน่อ เจ้า ไหว้สานะเจ้า สาธุโยมแม่จากเจียงใหม่ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064-125-4122 สายตี้โทรเข้ามาแล้วบ่ติด สายตี้โทรเข้ามาแล้วบ่ได้รับสาย เรียนเชิญเจริญพร โทรเข้ามาใหม่ ตี้เบอร์ 064-125-4122 อ้อ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร สวัสดีครับ ท่านพระครูครับ สาธุ คุณโยมแนะนำตั๋วหน้อย อันนี้พ่อผาเที่ยวไร่ บ้านห้วยนาทราย หมู่ 4 ตำบลดงดำ อำเภอลี้ จังหวัดลำพูนเนี่ยครับ โอ้ สาธุ เป๋นอัมพฤกษ์อัมพาต ลุกก็บ่ได้ แหมเข้าแหมออก ลำบากลำบน กิ๋นข้าวก็นอน กิ๋นน้ำก็นอน กิ๋นธรรมะครู อ๋อ สาธุ อย่างน้อยได้ธรรมะเป๋นเครื่องกู้ใจ๋ ปล่อยไม้บ้านไว้ก่อนครับ ตี้จะแป๋งเดือน 12 เนี่ย อ๋อ แล้วมีใผจ้วยในคนน้อยพ่องครับพระครู เดี๋ยว ใผจะฮอมก็ฮอมตี้ธรรมะครูเน่อ ได้เนาะ จะประชาสัมพันธ์กั๋นหยังกั๋น แล้วก็เดี๋ยวจะได้ไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะป้อเนาะ น่ะ ครับ หื้อก๋ำลังใจ๋โยมป้อเน่อ ครับ ขอท่านพระครูอยู่ดีสบาย มีสุขมีใจ๋ อายุมั่นขวัญยืน อยู่วัดบุญไปเมินเมิน วัดวาอารามก็ม่วนแต๊ม่วนว่า ฟังเสียงแล้วม่วนแต๊ม่วนว่าครับพระครูครับ สาธุ อนุโมทนา สาธุ ครับผม โยมป้อเปิ้นเป๋นผู้ป่วยติดเตียง ตังบ้านแหมบ้านนึ่ง เป๋นบ้านปี้บ้านน้องก็ไฟไหม้ ต๋อนนี้ก็จะสร้างจะระดมทุนหยังกั๋น ถ้าใผอยู่ใก้ๆ นะ ใผอยู่หมู่นั้น ใผสะดวกไปก็ไปกิ๋นไปตาน นะ ไปฮ่วมบุญกั๋นเนาะ นะฮะ ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ กราบไหว้สาครับ ท่านอาจ๋ารย์ สาธุ โยมป้อแนะนำตั๋วหน้อย ป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้า เจียงฮายครับ สาธุ หายไปจัดเมินเนาะป้อเนาะ เป๋นจาใดพ่องป้อ สัญญาณชัดเจนดีก่อ สัญญาณนี่ชัดเจนอยู่ครับ โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังเน่อป้อเน่อ น่ะ ติดต๋ามอยู่ตลอดครับ บางวันก็โทรบ่ติดพ่อง บ่ได้โทรพ่องอีกอะ โอ้ ได้จื้นใจ๋ละ ฟังอีกก็จื้นใจ๋แล้ว ครับ ติดไหนก็ได้ยินกั๋นแหม ชั่วโมงเนี่ยเนาะ ได้ฟังได้อู้ได้เอ่ยกั๋นก็ม่วนอกม่วนใจ๋เนาะป้อเนาะ น่ะ ครับ คือก็โทรบ่ติดเนี่ยเนาะ เพราะว่าคนมันโทรนัก โยมป้อ คนโทรนัก แม่น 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 คือก็ปล่อยเปิ้นพ่องอีกอะ น่ะ แต่ฮู้แล้วว่าอันติดต๋ามฮับฟังประจ๋ำก็จื้นใจ๋ละ น่ะ จื้นใจ๋ละ อันหื้อก๋ำลังใจ๋โยมป้อเน่อ ครับ ขอหื้อกำลังใจ๋ต้านเน่อ โอ้ ครับ สาธุ เจริญพรนะ โยมป้อจากอันเจียงฮาย ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ เรียนเชิญเจริญพรนะตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เอาหลุดไปท่านผู้ฟัง โทรเข้ามาใหม่เน่อ นะตี้เบอร์ 064-125-4122 มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ้าว ไหว้สาเจ้าค่ะ อ๋อ สาธุ อนุโมทนาบุญ เป๋นอย่างใดพ่องวันนี้สัญญาณ ชัดเจนดีเจ้า เอ้า ต้องมีธรรมะนี่ เป๋นอย่างใดเนี่ย ง่อมเลยเนาะแม่เนาะ เป๋นดีง่อมดีเหงาเลยเนาะ น่ะ อ้าว ดีแล้ว เหงาครับ ตี้มีธรรมะเอามาเลี้ยงใจ๋เลี้ยงก๋ายเนาะแม่เนาะ น่ะ สาธุนะเจ้า สาธุ อนุโมทนาบุญ น่ะ โยมแม่ สาธุ สาธุ น่ะ อนุโมทนาบุญกับโยมแม่ตี้โทรเข้ามา ร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เหลือเวลาแหมประมาณสัก 15 นาที ท่านผู้ฟัง ได้แหมหลายสาย น่ะ แหมประมาณ 20 สายปะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 สายไหนตี้โทรเข้ามาแล้วบ่ได้ฮับสายนะ โทรเข้ามาใหม่เน่อตี้เบอร์ 064-125-4122 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าค่ะอาจ๋ารย์ สาธุ อันโยมแม่แนะนำตั๋วน้อย อำเภอจำตอง อำเภอจำตอง ข่วงเปาเจ้า โอ้ สาธุ ปี้น้องสันป่าตองเจียงใหม่เนาะแม่เนาะ จำตองนะเจ้า อ๋อ จำตอง บ้านข่วงเปา จำตอง เจ้า สัญญาณเป๋นอย่างใดพ่องคุณโยมวันนี้ อ๋อ มันเป๋นชัด อ๋อ อันสถานีมันก้อยเนาะ ชัดแจ๋วเลยเนาะ อยู่เนี่ย วัดโพธิ์สองตอกเนี่ย อ๋อ ชัดแจ๋ว ชัดเจนดี โรงเรียนมัธยมมันเป๋นเขตของวัดโพธิ์สองตอกนะเจ้า โอ้ อนุโมทนา ฟังแล้วจื้นใจ๋แต๊ๆ นะ ตี้โทรมาหื้อกำลังใจ๋กั๋นเนาะแม่เนาะ เจ้า กำลังใจ๋ต้านเน่อ สาธุ อนุโมทนาบุญกับแม่ตวยเน่อ เจ้า สาธุ เจริญพรนะ โทรเข้ามาจากจอมตอง ได้มาอู้มาเอยกั๋นนะ บ้านข่วงเปาเนาะ บ้านไร่ข่วงเปา ฟังแล้วก็จื้นใจ๋นะ มาหื้อกำลังใจ๋กั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า เจ้าโทรจากปากตางช่างเที่ยงเจ้า ข้าง มช. โอ้ สาธุ ตี้ต้านอู้นี้เหมือนกับ คือโยมจบจากอันวิทยาลัยเกิดเนาะ สมัยก่อนยังบ่ใจ้เป๋นมหาวิทยาลัย ความขวัญของวิทยาลัยก็คือความรู้ทำให้องอาจ จะคล้ายๆ กับตี้ต้านอู้อะเจ้า อ๋อ ความรู้คืออำนาจ อย่างเงี้ยเนาะ มัน อันนี้ของอาจ๋ารย์เกิดเปิ้นบอกว่าความรู้ทำให้องอาจ คือเฮามีความฮู้ เฮาก็สามารถตี้จะดำรงตนอยู่ในสังคมได้ เป๋นคนดีได้ เออ แม่นละ เพราะมันทำหื้อเกิดความมั่นใจ๋ มีอาชีพ มีรายได้เนาะ เจ้า เจ้า โอ้ อนุโมทนาบุญ สาธุ เจริญพรนะ โยมจากเจียงใหม่ ปากตางจ๊างเคียน โทรมาอู้มาเอยกั๋น มาร่วมความคิดความเห็นกั๋น บอกว่า เออ กำอู้นี้คือความฮู้ ความฮู้คืออำนาจเนี่ย มันคล้ายๆ กั๋นกับอันของมหาวิทยาลัยเกิด เพราะว่าเฮามีความฮู้แล้วเฮาก็จะตั้งตั๋วตั้งตนอยู่ได้นะ อันนี้ก็เป๋นคุณูปการ เป๋นประโยชน์ของความฮู้นะ เพราะฉะนั้นก็จะต้องแสวงหาความฮู้กั๋นเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุเจ้า สาธุโยมแม่ ดอยน้อย บ้านดอยน้อย ดอยหล่อเจ้า อ๋อ อนุโมทนาบุญ บ่ต้องถามเถิงสัญญาณแล้วเนาะ เจ้า เพราะว่าอยู่ใก้เนาะโยมแม่เนาะ นะ เจ้า โทรมาหื้อกำลังใจ๋กั๋นเนาะโยมแม่เนาะ เจ้า ฟังตั้งแต่เจ๊าแล้วเจ้า ฟังโดยหลับโดย เออ ม่วนดี ม่วนดี เจ้า สาธุ เป๋นก๋ำลังใจ๋นะเจ้า ได้ก๋ำลังใจ๋จัดหนัก เจ้า ในเฟซบุ๊กก็กดไลก์กู้วันแหนะ โอ้ อนุโมทนา จะโต้ยแถวเฟซบุ๊ก ถ้าหันคงจะจ๋ำเนาะ ถ้าหันคงจะจ๋ำเนาะ แม่นละ แม่นละ เจ้า สาธุ สาธุเจ้า เจริญพรนะ โยมแม่ก็ติดต๋ามตางเฟซบุ๊กตวยนะ นะ อาตมาภาพก็มีเฟซบุ๊กตวย ก็โต้ยกั๋นมานะ เฟซบุ๊กจื้อว่าพระสาธิต ธีระปัญโญ เนี่ย ถ้าฟังแล้วบ่แล้วใจ๋ก็ไปฟังตางเฟซบุ๊กได้ เหลือเวลาแหมประมาณ 7 นาที ท่านผู้ฟัง ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 วันนี้เปิดโอกาสหื้อญาติโยมได้โทรเข้ามาร่วมอู้ร่วมเอ่ย โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นเต็มตี้นะ จะโทรเข้ามาถามปัญหาก็ได้นะ โทรเข้ามาอู้เอ่ยกั๋น ยังมอบความฮู้ความอ่านตี้มันเป๋นสาระเป๋นประโยชน์อย่างอื่นก็ได้ ยินดีเต็มตี้เนาะ กับรายก๋านธรรมาภิวัฒน์นะ ตี้เบอร์ 064-125-4122 เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ เวลาเหลือแหมประมาณสัก 7 นาที วันนี้อู้เอ่ยกั๋นในมงคลสองข้อ มาหื้อท่านผู้ฟังตังหลายได้ฟัง ในช่วงแรกก็อู้กั๋นเถิงเรื่องของอันพาหุสัจจะ ความเป๋นพหูสูต อันตี้สองก็เป๋นมงคลเรื่องของก๋านมีศิลปะนะ ได้อู้ได้เอ่ยกั๋น โอ้ ปอดีมีสายเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ฮัลโหล นมัสการค่ะ สาธุ อาจารย์เจ้า เจริญพร คุณโยมแนะนำตั๋วน้อย อ๋อ พอดีอยู่เวียงป่าเป้าค่ะ สาธุ ประภาเจ้า เจียงฮายเนาะโยมแม่เนาะ เจ้า พอดีข้องใจ๋อะค่ะ ถามมาได้เลย อันข้องใจ๋ว่า คนเฒ่าคนแก่บางคนเปิ้นบอกว่า ถ้าต๋ายเนี่ย เอาศพอันไปไว้วัดเนี่ย เป๋นบาปก่อเจ้า อ๋อ เรื่องนี้เนาะ เดี๋ยวฟังตางวิทยุเนาะ เจ้า แล้วมีแหมเรื่องนึ่งค่ะ ได้เลย ถ้ากิจของสงฆ์เนี่ย ถ้าว่ามีศพหรือว่ามีงานเนี่ยค่ะ แล้วก๋ำหนดตี้ใส่ปัจจัยเนี่ยค่ะ คือผิดกฎของสงฆ์ก่อเจ้า อ๋อ โอเค เดี๋ยวติดต๋ามฮับฟังตางวิทยุเนาะ เจ้า สาธุ ถามสองเรื่องนะ เรื่องแรก ก็คือเอาศพไปไว้ตี้วัดนี่เป๋นหยังพ่อง ตี้จริงความนิยมของล้านนาเนี่ยก็เอาศพไว้ตี้บ้าน เพราะว่ามันผูกพันเรื่องบ้านเรื่องจอง แต่ว่าวันนี้มันบ่ได้เกี่ยว ก๋านทำศพเนี่ยมันบ่ได้เกี่ยวกับตี้บ้านตี้จองตี้หยัง คือต๋ายก็ต๋ายไปแล้ว ต๋ายแล้วเกิดทันที เกิดเป๋นหยังนั้นก็ขึ้นอยู่กับจิตดวงสุดท้าย คือถ้าสะดวกตี้บ้านก็ตี้บ้าน ถ้าบ่สะดวกตี้บ้านไปตี้วัดได้เลย ตี้วัดซ้ำสะดวกนะ ตี้วัดนี่นะ เอาศพไว้วัดก็สะดวกสบาย มีพร้อม มีครบ มีหยัง อันนี้บ่เป๋นบาปเนาะ ได้หมด ถ้าพร้อมตี้บ้านก็บ้าน ถ้าบ่พร้อมตี้บ้านก็ไปตี้วัด หรือพร้อมตี้บ้านจะเอาตี้วัดก็ได้ ในกรุงเทพฯ หรือภาคกลาง ก็เอาไว้วัดหมดอะ บ่เอาไว้บ้านนะ ศพไม่เคยอยู่บ้าน ก็เอาไปไว้วัดหมด เมรุก็อยู่ในวัดหั้นน่ะ เปิ้นก็บ่หันเป๋นหยัง ก็เจริญขึ้นเรื่อยๆ อันนี้อันแรกเนาะ อันตี้สอง ถามเรื่องของอัน หยังก็ลืมไปแล้ว อันตี้สองเนี่ยลืมไปแล้วนะ ถามเรื่องของใส่ซอง ใส่ซอง บ่มีก๋ำหนด แล้วแต่เจ้าภาพนะ ว่าใผจะใส่เต้าใดอย่างใด ขึ้นอยู่กับก๋ำลังทรัพย์ของอันตั๋วเก่า มีน้อยก็ใส่น้อย มีนักก็ใส่นัก บ่ได้บัก บ่ได้บนอะหยังสักอย่าง อันนี้ถึงจะถูกต้อง สองกำถามเนาะ ตอบแบบรวดเร็ว คมชัดลึกนะฮะ อันแรกก็คือ ถ้าสะดวกตี้บ้านก็บ้าน ถ้าสะดวกตี้วัดก็วัด บ่เป๋นบาป บ่เป๋นกรรมหยังสักอย่างอะนะ ซ้ำดี อันตี้สอง ใส่ซองก็ขึ้นอยู่กับความพร้อมของฐานะของเจ้าภาพ จะใส่นักใส่น้อยอย่างใดตี้ไหนอย่างใดก็แล้วแต่นะ บ่ได้บักได้บนนะ อันนี้ก็ตอบกำถามไป เหลือเวลาแหมประมาณสัก 3-4 นาทีท่านผู้ฟังนะ พอดีมีสายเข้ามาแถมสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เจริญพร ไหว้สาเจ้า สาธุ อันคุณโยมฟังจากตางใด จากวิทยุเจ้า จากวิทยุ สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า จื้อน้องอะหยัง น้องใบเตยเจ้า โอ้ สาธุ ฟังอยู่ตางใด ฟังอยู่ตางบ้านร้องคือเก่าเจ้า โอ้ อนุโมทนาบุญกับน้องเน่อ เจ้า สาธุนะ ละอ่อนก็ฟังตวยนะท่านผู้ฟังนะ ฟังจื้นอกจื้นใจ๋แต๊ๆ นะฮะ ละเด็กละอ่อนก็ได้ยินได้ฟังกั๋นตวย ติดต๋ามฮับฟังกั๋นหยังกั๋น อันนี้ก็เป๋นตี้ดี ก็ต้องส่งต่อหื้อคนตี้อยู่ตางหลังนะ คนตี้จะเกิดใหม่ก็ต้องชักต้องจูงไปบ้าน ก็หายาก ละอ่อนตี้จะโฮมกิ๋น โฮมตาน โฮมวัด โฮมวา โฮมอันพระ โฮมเจ้านี่นะ บ่ค่อยมีอะนะฮะ บ่าเดี่ยวนี้โฮมมายังบ่ฮู้ ตางโทรศัพท์อะ ถ้าได้จะอี้ดึงเข้ามาอย่างอี้เนี่ย เปิ้นก็ดี พอดีมีสายเข้ามาแถมสายนึ่ง อ๋อ สิ้นสุดไป ญาติโยมโทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 089 125 4122 วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เจริญพร เจริญพร เจ้า สาธุ โยมแม่โทรมาจากตางใด แม่น้อยลอยหล่อเจ้า โอ้ สาธุ โยมแม่อะหยังเอ่ย แม่หน่อเจ้า แม่หน่อดอยหล่อเนาะ ฟังชัดเจนดีก่อแม่ แม่น้อย แม่น้อยดอยหล่อเจ้า โอ้ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ ไปอู้สองปากเด้อ โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ ก๋ำลังใจ๋เด้อ ได้ก๋ำลังใจ๋จัดหนัก วันนี้ติดแล้ว วันนี้ติดแล้ว สาธุ โยมแม่ สาธุ เจ้า ฟังพระอาจารย์เจ้า โอ้ อนุโมทนาบุญเน่อแม่เน่อ เจ้า สาธุ เจ้า อนุโมทนาบุญปี้น้องดอยหล่อนะ โทรเข้ามา บอกว่าฟังจัดเมินแล้วนะ บ่ได้โทรเข้ามา โทรเข้ามาก็บ่ติดสักเตื้อ กำนี้ก็ติดแล้ว ได้แหมสักสายนึ่งท่านผู้ฟังนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าท่าน สาธุ คุณโยมแม่แนะนำตั๋วหน้อย แม่อันได้โทรสักเตื้อนะ คนแรกวันนี้ แม่ล่าอยู่เมืองคองเจ้า ตำบลลี้ อำเภอลี้ จังหวัดลำพูน โอ้ สาธุ จื้นอกจื้นใจ๋ละ ได้ติดละกำนี้นะเนาะ นะ เจ้า เจ้า ฟังม่วนเต๊อะเน่อ ได้สาระประโยชน์สักทีเจ้า โอ้ ติดต๋ามฮับฟังกั๋นต่อไปแถมเน่อแม่เน่อ เจ้า สาธุ ขอ หื้อท่านอยู่วัดเมินๆ ตามพุทธศาสนานานๆ เน่อเจ้า สาธุ โยมแม่ อนุโมทนาบุญเน่อแม่เน่อ เจ้า สาธุ นะ เอาละท่านผู้ฟัง เจ้า ต๋อนนี้หมดเวลาแล้วนะ ต้องเอารายก๋านนี้จากลาท่านผู้ฟังตังหลายไปก่อน งดฮับสายนะ ต้องกราบขอบพระคุณครูบาอาจ๋ารย์พระเถรานุเถระครูบาสังฆะทุกรูป ตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่นเจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดต๋ามฮับฟัง ทุกคนทุกท่านตี้โทรเข้ามา สำหรับสายตี้บ่ได้โทรเข้ามา หรือบ่ตันโทรสักกำ รวมไปจ๋นเถิงสายตี้โทรเข้ามาแล้วบ่ติด สายตี้โทรเข้ามาแล้วบ่ได้ฮับสาย อันนี้ต้องขออภัยนะ วันอังคารหน้าโทรเข้ามาใหม่นะ โทรเข้ามาแรกๆ เริ่มๆ เลย เนี่ยจะได้อู้เอ่ยกั๋น ต้องอนุโมทนาบุญเนาะ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร